আসসালামু আলাইকুম। যে আন্দাইর করছে মেঘে, আলহামদুলিল্লাহ, অতিরিক্ত গরমর পরে আসলে আল্লায় মেঘর ফুটা পড়া শুরু অই গেছে, থুড়া থুড়া অল্প অল্প অইয়া পড়ের। আর আকাশ দেখউক্কা কিলা মেঘলা, আকাশ বউত মেঘলা। আলহামদুলিল্লাহ, আল্লায় রহম করছইন, আলহামদুলিল্লাহ। আজকে দেশর বিভিন্ন জাগাত বৃষ্টি অর এবং আমরার সিলেটও আলহামদুলিল্লাহ আল্লায় আল্লার রহমতর বৃষ্টি দিতা। তবে দুই এক ফুটা পড়িয়া দেখিয়ার বৃষ্টি আবার বন্ধ অই গেল, হয়তো আবার আইবো। কেনে আকাশে কর যে আকাশ দেখিয়া আর কি বুঝা যার যে মেঘ আইবো আরও বেশি। মেঘর ফুটা পড়ের অলরেডি, আর অন্ধকার অই গেছে, লাগে সন্ধ্যা অই যিবো। এখনো মাত্র 1টা 27 বাজে, মানে 1:30টা বাজে। ওদিকের আকাশটা দেখাই। সময় আমরা রইদ থাকে। আর ই কয়দিন তো অতিরিক্ত গরম গেছে, খুব বেশি গরম। আর লোডশেডিংর কথা তো কইয়া লাভও নাই, অতিরিক্ত পরিমাণে লোডশেডিং অইছে, খুব বেশি লোডশেডিং অইছে। আলহামদুলিল্লাহ, অউ বৃষ্টি আইছে, আলহামদুলিল্লাহ। আন্দাইর দেখউক্কা, সবতা আন্দাইর। তো আগামী কয়েকদিন আরও মেঘ থাকতো পারে ইনশাল্লাহ, আল্লার হুকুম অইলে। তো বৃষ্টি অইলে আর কি আমরার লোডশেডিংটা কমবো এবং আমরা মানুষ অকলে শান্তি পাইমু, আল্লার বন্দাইন্তরে আল্লায় রহম করতা। অতিরিক্ত গরমে মানুষ অসুস্থ অই গেছলা, শিক্ষার্থী অকল থাকি শুরু করিয়া, এরপরে বৃদ্ধ মানুষ, ছোট বাইচ্চারা, তারার কথা তো কইয়াও শেষ করা যাইতো না, কষ্টর কথা, মানে প্রচুর পরিমাণে কষ্ট অইছে এবং লোডশেডিংর কারণে আরও বেশি কষ্ট অইছে। আলহামদুলিল্লাহ, বৃষ্টি আইছে, গাছর পাতাও লড়ের, আলহামদুলিল্লাহ। অউ দেখউক্কা বৃষ্টি আইছে। বৃষ্টি পড়ের কিন্তু। ই কি জাত বৃষ্টিতে বাতাসর লগে আয় আবার যায়গি, অউ আবার আইছে। ও তো কিলা যায়। লাগে যেমন বাতাস দেয়। বাতাসর লগে মেঘ উড়ি যার। বাতাস কিছুটা কমলে হয়তো, অখন দেখিয়ার বাতাস তারপরে কিছুটা কমছে। ও দেখো, বাতাসে। তা ক্যামেরা দিতে না বাবা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ঝড়ি। ঝড়ি আইছে। কমে গেছে। কমি গেছে, আবার কমি গেছে। মেঘর সিস্টেমটা দেখউক্কা, মেঘ একবার আয় আর একবার কমে, একবার আয় আর একবার কমে। অখন আবার কমি গেছে। অবায়দি সূর্যই উকি মারের, তা ক্যামেরাত উঠের না। ই এক সাইডেদি সূর্যর আলো দেখা যায় যে, ই সাইডেদি আবার আন্দাইর। ও, মেঘ তো যে বেলা, ওই সময়, ওই যে আমাদের যে বেলা মেঘ দেওয়া শুরু করছিল না, ওই সময় আন্দাইর আছে। আর এখন মেঘ দেওয়া শুরু করছে, আস্তে আস্তে লাগে যেমন দেখা যায়। ওই সময় লাগছে। তো আমার ছেলে কইরা, যে সময় মেঘ দিছে না, ওই সময় বুঝা গেছে, মানে, সন্ধ্যা অই যার। আর এখন বৃষ্টি আওয়া শুরু অইছে, এখন বুঝা যায় যে সকাল অর, তাইন কইরা। তো আলহামদুলিল্লাহ। গাছের পাতা উড়ে গেছে।